އައްސަލާމު ޢަލައިކުމް. ފުވައްމުލައް ސިޓީ ކައުންސިލް އިންޓަ އޮފީސް ބެޑްމިންޓަން މުބާރާތް 2026ގެ ހަތަރުވަނަ މެޗަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި މެޗްގަ ބައްދަލުކުރަނީ އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް އަދި ޓީމް އެމްޓީސީސީ. މި މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ކައުންސިލާ ފާތިމަތު މާޝާގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ ކައުންސިލަރ. މިދަންނަވާ ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. މުޙައްމަދު ނަސީރު ޢަލީ، އަޙްމަދު އާސިމް، އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް، ޙުސެން ރަޝީދު، ޙަސަން ރިޔާޒް، ޓީމް އެމްޓީސީސީ. ފަސްޓް މެންސް ޑަބަލްސް އިން އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބުން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ މުޙައްމަދު ނަސީރު ޢަލީ، އަޙްމަދު އާސިމް. ޓީމް އެމްޓީސީސީން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ޙުސެން ރަޝީދު، ޙަސަން ރިޔާޒް. މި މެޗްގެ އަމްޕަޔަރ ޔުމްނާ އިބްރާހިމް. މިދެންނެވި ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. ޚަދީޖާ މުޙައްމަދު، ޒުލްފާ މުޙައްމަދު، އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް، ފާތިމަތު އިބްރާހީމް، މަފާޒާ ނިޒާމް، ޓީމް އެމްޓީސީސީ. ފަސްޓް ވިމެންސް ޑަބަލްސްއިން އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބުން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ޚަދީޖާ މުޙައްމަދު، ޒުލްފާ މުޙައްމަދު. ޓީމް އެމްޓީސީސީއިން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ފާތުމަތު އިބްރާހިމް، މަފާޒާ ނިޒާމް. މި މެޗްގެ އަމްޕަޔާ ރަބިން ޝާދް. މިދެންނެވި ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. އަޙްމަދު އާސިމް، އަޙްމަދު ނަވީޒް، އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް، ހުސެން ރަޝީދު، ޤާސިމް މުޙައްމަދު، ޓީމް އެމްޓީސީސީ. ސެކަންޑް މެންސް ޑަބަލްސް އިން އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބުން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ އަޙްމަދު އާސިމް، އަޙްމަދު ނަވީޒް. ޓީމް އެމްޓީސީސީން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ޙުސެން ރަޝީދު، ޤާސިމް މުޙައްމަދު. މި މެޗްގެ އަމްޕަޔާ ޔުމްނާ އިބްރާހިމް. މިދެންނެވި ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. ޚަދީޖާ މުޙައްމަދު، މަރިޔަމް ސައީދު، ފާތިމަތު އިބްރާހީމް، އަނޫޝާ އަޙްމަދު. ސެކަންޑް ވިމެންސް ޑަބަލްގަ އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބުން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ޚަދީޖާ މުޙައްމަދު، މަރިޔަމް ސައީދު. ޓީމް އެމްޓީސީސީން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ފާތުމަތު އިބްރާހީމް، އަނޫޝާ އަޙްމަދު. މި މެޗްގެ އަމްޕަޔާ ރަބިން ޝާދް. މިދަންނަވާ ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. އަޙްމަދު ނަވީޒް، ޒުލްފާ މުޙައްމަދު، އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް، ޙަސަން ރިޔާޒް، މަފާޒާ ނިޒާމް، ޓީމް އެމްޓީސީސީ. މިކްސް ޑަބަލްސްގަ އެސްޓީއޯ ރެކްރިއޭޝަން ޓީމުން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ އަޙްމަދު ނަވީޒް، ޒުލްފާ މުޙައްމަދު. ޓީމް އެމްޓީސީސީން ކުޅެން އަރާ ކުޅުންތެރިންނަކީ ޙަސަން ރިޔާޒް، މަފާޒާ ނިޒާމް. މި މެޗްގެ އަމްޕަޔާ ރަބިން ޝާދް. އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް އަދި ޓީމް އެމްޓީސީސީ ބައްދަލުކޮށް، 3 މެޗް 2 މެޗުން ކާމިޔާބު ކުރީ އެސްޓީއޯ ރެކްރިއޭޝަން ކްލަބް. މި މުބާރާތުގެ ކުޅުން މާދަމާވެސް އޮންނާނެ. ބައްދަލު ކުރާނީ ފެނަކަ ފުވައްމުލައް އަދި ޓީމް އެމްޓީސީސީ. މެޗް ފެށުމަށް ހަމަޖެހިފައިވަނީ 4 ގަޑި 15ގަ. ވަޑައިން ދެއްވި ތި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ.